มีสติสตังค์อยู่บ่นี่เอ๋ ได้สติบ่ มีสติบ่ ได้บ้าง บ่ได้บ้าง พ่อ อยากให้ไหว้พระรับศีล ให้รับศีล บอกบ่ได้ดอก มันขี้ลูก เอ๊ะ มันขี้ลูกเด้ สัมแปลว่าเพิ่นสัมผัสได้ สัมผัสอาจารย์ได้ มันขี้ลูก มันขี้ลูกแค่ แต่เราพยายามเจริญพรว่าไม่ได้พอท่านน้ำลงไปอยู่ดิ เมื่อมาหลายมื้อแล้ว อันนี้เทศน์ให้ฟังว่าจะรู้อย่างว่าอะไรเนี่ย โอ้ย ว่าต้องเทศน์เหรอ ให้มันรับศีลเอา เออ รับศีลรับพรเอา อยากให้รู้ว่ามันจะตีบ่ พอรับศีลนั่นน่ะ มันบอกแม่จะได้พิจารณาเอา พิจารณาเอา ว่าจะรู้จะตีบ่ แต่วันนี้ อ๋อง อ๋อง เอาไว้ อ๋อง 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 อยากเว้าอยู่ ยิบตายิบๆ อยู่ เฮ้ย หลวงพี่มาหานี่ สิให้รับศีลรับได้บ่ บ่รับ ถ้ารับได้ก็ยับตา หัวขึ้นอีกจักหน่อย ได้ เช็ดคิ้วก็ได้ บ่มีเลย ครับพี่ นี่บ่ บ่ได้หยังเลย เออ เอาหัวขึ้นไง เออ โอ้ย มื่นตาเนี่ย จะเฝ้า ได้มา ยับตา บ่ หลวงพี่สิเว้า หลวงพี่เพิ่นมาหาน่ะ สิให้รับศีลนี่ รับศีลได้บ่ บ่ต้องเว้า ถ้าว่ารับได้ให้ตีคิ้วเลย ยิบตาก็ได้เด้อ ได้บ่ ยิบตาเบิ่งได้บ่ รับศีลนั่น เอามือยกมือใส่กันเบิ่ง เอามือนบใส่กันเบิ่ง ให้รับศีล ถ้ารับได้บ่ต้องเว้า ได้รับ เอาเปิด ยิบตาซื่อๆ ก็ได้ ตีคิ้วก็ได้ ได้บ่ โอเค เฮ้ย รับศีลซะก่อน มีสติแล้ว เอาขึ้นอีกยาย เอาขึ้นอีกโลด เออ พอ พอ เมื่อวานนี่มันยังคงบ่มื่นตายังบ่ ก็เป็นสิแล้ว เมื่อวานนี่เป็นสิ เอาไง เอา ได้ยินอยู่แต่เว้าบ่ได้ แต่ละ บัดนี้ว่าถ้าเว้าบ่ได้ก็บ่ต้องเว้า เพียงแต่ว่าให้รับศีลแต่ละข้อนี่ ให้ยิบคิ้วก็ได้ หรือยิบตาก็ได้ ได้บ่ บ่รับรู้ รับรู้ได้ เพื่ออาตมาให้ศีลแล้ว ให้เพิ่นมาได้ สาธุ เอา บ่ได้ก็ ยักคิ้วเอา ยักคิ้วเอา เออ เอา ใส่มือ เอามือใส่กันเบิ่ง พนมมือเบิ่ง ใส่กันเบิ่ง นี่ พระเพิ่นมาหานั่น รับศีลได้บ่ หลวงพี่ได้รับศีลรับศีลได้บ่ บ่ต้องเว้า เออ ได้ซื้อได้บ่ ได้บ่ กระพริบตาก็ได้ ได้ยินบ่ บ่ต้องเว้า ถ้าว่าได้ก็ไปกระพริบตาซื่อ กระพริบตาแบบนี้ล่ะ นี่ เก่งเนาะ บ่คิดแล้วเนี่ย ต้องบ่เก่งต้องพูดเลยบ่ข้าวเนี่ย เออ เอา ตั้งใจเด้อ สารอยู่